দূরে, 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 কিগু বাজারো যাইতো? নিদানি দিনি 1 টেকা নাই পকেটো। ও বেবার দামান এগু আইয়া আনলেও বাজারো যাওয়া লাগে। ইয়া মালিক, ইয়া মালিক, বাজারো আগুন আর আগুন, আগুন আর আগুন। হুটকির দাম ধরিয়া একবারে মাংস, একবারে মাছর দাম পর্যন্ত। ওলা গিরা, বলা গিরাবি, আমি নাই। আল্লাহ, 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 ইয়া খালি দিন আইছে যে দুনিয়া কিয়ামত অই যিতা, দুনিয়া কিয়ামত অই যিতা, আর মানুষ বাঁচা যাইতো না। ওতার দাম বাড়াইল, ওতার দাম বাড়াইল, ওতা, ইয়া মালিক, ইয়া মালিক, ইয়া মালিক। হায় রে বাজার, হায় রে বাজার, বাজারো যদি না গিয়া মন্তাজ আলীয়ে পারতা, তে পানি খাইয়া দিন কইলা অনে, তবে বাজারর নাম লইলা না অনে। কিতা শুরু করছো? হ্যাঁ? আস্তা বাড়ি কেনে একলা একলা উলিটা মাথাত লই দিছো? তে মাথাত লইবো না নি, কেনে? না, এক দামান্দর কারণে এখন বাজারেদি যাওয়া লাগে। হকলতার দাম বেশি, গিরাম আর গিরাম। ইলা কিতা মানে খাওয়ানি লাগছে না? তুই কই আছস? তুই কই আছস? তোর বাবাইন্তর লগে যে খেলা, তার বল আইয়া পড়ে উঠানো। 100 দিন উঠিয়া কইছি, কুনুগুর বল আমার উঠানো আইতে পারতো না। আর খেলাইয়া হকলতা কানা করি বেলাই দিবে। না, না, মাথাত লইয়া বই থাকো। এই, তোরে 100 দিন কইছলাম নি, তোর বাবাইন লইয়া ইতা বায় খেলতে না, বল আইয়া ফাঁকদি ফাঁকদি উঠানো পড়ে। চালো পড়ে, দাড়িত পড়ে, গরো পড়ে। বাদে মেঘর দিন আইয়া হারলে একবারে টিনে উনে বাড়ি জুরুত নালে পড়ে, কইছলাম নি 100 দিন খেলতে না, তারে ইয়া, বাবু, কোন দিন খেলছিলাম আর এখন বুনাইরে, ও তো খেট খেটা খেট খেটা কিতো। কালকেও আইছে তোর বাবাইন্তর বল। ও কালকেও বলুন জ্বালাই বেলাই দিলাম মানে একবার, আর তুই কই আছিস? ইয়ালে তুমি ভাত খাইয়া ফান্ডারে পাঠাইয়া গেলে, গোলের মাধ্যমে গেলে কি? আমার তোর জেনানি মাধ্যমে, আমি বারোর মাধ্যমে গেছিলাম। ইয়াল্লা, ইয়াল্লা, তুমি এক বুয়াই, তুমি এক বুয়াই, তোমার মায়ে কইলা কি জানে ওর লাগা, তুই যাস কিতার লাগি? তোরে 100 দিন কইছি আমার বাড়ি যাইস না, কুনুগুর বল আইতে পারতো না, কুনুগুর ওতা আইতে পারতো না, কুনুগুর মুরুগ আইতে পারতো না, কুনুগু আমার সিটে পারলে আইতে পারতো না, 100 কথা। তুমিও কুনুগুর সিটে কাটে যাইও না। আমি যাইমু। ইয়াল্লা, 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 বাপ্পায় এমন উলি শুরু করছো। বাপ্পার উলির জ্বালায় আমি বাজারর বেগ আতো লইয়া আইছলাম, কইতাম যে বাজার এক জিরি আনতায়, আমি সব ভুলি গেছি। এক কাম করো, তুমরা বাপ্পায় উলি করো, আমি ঘরো যাইগি, বাজারর দরকার নাই। ফুড়ি বাড়িত আইয়া নানি আনা খাইয়া ফিরা যাইবো। ইয়াল্লা গো মাই গো, তোমার মনো নি থাকলে আমার মনো থাকবো। কিতা কিতা লাগবো না লাগবো, সব আমার মনো। মশা, ওই মশা জ্বালা করে। ও গুলাম বাচ্চা, আমারে মারিবা লাগি। মশা বা। চলে ঠিক আছে, আমারে মারতে করবি। আর কত উলি করবা? না, না, মশা যাতার, ওই যে মশা যাতার। তোমার উলি এখন বন্ধ করতায় নি, তুমি উলি ছাড়া কত এই যে, ও বাবা, আমার কিলা লাগে, সুন্দর লাগে তোমার। আলতা সুন্দর ইয়া কোন কিতা, তুমি সুন্দর দেখি তা। ওই মনে হয় না, আমার আবার দিল, ভাই, আমার সুন্দর না লাগলে হইব নি। ইয়া মালিক, ইয়া মালিক, কি কিতা ধরবি আমার করবে? জানে ওলা করলে ফুট নানি টানা ইয়ার উঠি আর কুজিয়া ফিরচাল তাকি বাজি লই দিতাম। ও তোর মারে আইয়া, দেখবে না তাইরে আরো আলতা সুন্দরী লাগবে। তাই কথা বলে, আর তো কোনো জায়গা তুকাইয়া পাইলায় না, ও আমারে পাইলে, আইলে ফট করি আমার গেছে। আমি তোমার লাখান লাগি তো একবারে কাঙ্গাল অইয়া পড়ি। এটা গুনাউরি বেটি না, জানি, গুনাউরি বেটি দেখে আরো বাচ্চা। কইছে রে বাবা, ঠিক কইছো। আরে কইছে। ওই তো তোমারে গুনাউরি কইছে। বেটি কইছে। আরে কইছে। তোমারে। চিহ্ন নিয়ে চিট লাগাই দিমু মুখো। এ চিট লাগাই দিমু মুখো। আমি 100 দিন কইছি, কুনুগি আমার লগে মাততায় না। কুনুগি আমার লগে, ইয়া মা, দূর, দূর। ইয়াল্লা, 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 আল্লার ওয়াস্তে তোমার মুখখান এবলা বন্ধ করো। তুমি যে মাতো উঠো রে সোনা, আর বন্ধ করতায় চাও না। এরে, ও নু বাজারর বেগ। বালা লাগলে তুমি বাজারো যাওয়া, নাইলে নাই। ফুড়ি আইয়া নানি আনা খাইয়া যাইবো। আর বাজার তোমার যেটা বালা লাগে তুমি আইনো, আমি যাইরাম। ও মাইজি। হ্যাঁ? বাবারে কোন আমারে বাজারো লইয়া যাইতা, তুই যাইবা গিয়া। ওই, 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 ইখান আমার ফুয়ায় ঠিক কইছে, তুমি একলা যাওয়ার কাম নাই, বইয়া আনতায় পারতায় না, আমার ফুয়ারে লগে করি নাও। খোফা আছে, তোর ঘরর খোফা আছে। তুই আমার লগে যাইতে, আমি বইয়া আনতাম পারতাম না, না নি মনে হয় একটা বন্দর বাজার লইয়া যাইমু মাথাত করি, না নি। এই, তোরে নিয়া ঠেকতাম নি, ওগুর লঙ্গির দড়ি টানোস, ওগুর ওবায় কুচাস, ওবায় কুচাস, মসজিদে তোরে লইয়া গেলে জ্বালা, বন্দর লইয়া গেলে জ্বালা, বাজারো লইয়া গেলে জ্বালা, এর বাদে যেটা মনে চায় ওটা খাস, আর পেটো অসুখ কইঙ্গা, ফাটার ঘরর ফাটা কি না নি রে। এরে, যে উলি শুরু করছো বাপ্পায় নানি, ও নু বেগ, বাজার আনলে আনো, নাইলে নাই। আমার ফুড়ি যদি আইয়া খালি মুখে যাইবো নানি, তে বুঝ পায় বালা। এই, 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 কি করো, ভাই, এই, যাইমু যে বাজার, এই, বাজার, এই, দেখলে, দেখলে বাজারো তো, এই, বুঝ যাচ্ছি। ও, তোর খাতির নেতা যাবা। হ্যাঁ, বাবা। ও, তোর খাতির নেতা যাবা। এই, বাজারো তো যা। তোর চোখ বাঁধায় বড় বড়, যা, যা, বা, আজ ওখান কি তোমার বেটি উঠলি তো? আয়, আয়, আমার বেঙ্গা লাগবে, মাইরে খাইতে হবে। করো, ভাই, যা, আও, আও, তুমি হকলতা দিন। আও, আও। ও, গদনি বুয়াই। আরে, ও তোমার নাতিনে তো হকল দিয়া যাবা, খেলান বল বলে। ও তারে কইয়া দিয়া, দিয়া বললে। এই, এই, বাবা, চিল্লাই যা। ও ভাইয়া। তে আমি তো তারপর যখন বড় বড় নানি, ওদের পানি আমার গাছ গাছালি রইছি। খেলার এখন জুয়া আছে। বন্দে বাজছে তো, ইয়া, ইয়া, উঠানো খেলার জায়গা বড় বড় বিড়ি পানি নাই, বিড়ি তালই বুবা। নাই বিড়ি। এ রে, যদি আমার উঠানো দি বল আইব নানি, একবারে 12 ফুট বাগাইলিমু কইয়া দিলাম। খেলমু। এই, কি, তোমরা বাপর ঘরো যাও খেলো, ইয়া। না, না, ওটাই খেললাম, কি কইছে? ওটা। আর তোমরা বাপর ঘরো খেলিও, ইয়া। অনো তোমরা বাপর উঠান, বাপর উঠান খেলতে আইয়া, আল্লাহ, আল্লাহ, আল্লাহ। আরে, খেলিও না, বল ফেলাইবা খালি। ও ভাই, আটো, তুমি ও ভাই, আটো, ও ভাই, আটো। ও ভাই, আটো। কে খেলবো নে? কিতা খেলবে? ও, কে? আয়, ঠিক আছে। আরে ভাই, আয়। এরে, ই গাড়ি ভাঙ্গার লাখান ফুলরা এখানে যাইতা না নি? কিতা? কই যাইতাম? আমরা বাড়িত। যাইতাম না আমি। কেনে যাইতা না? আম্মা অত করি ফোন দিয়া কইছইন তুমারে লইয়া যাইতাম, আর তুমি কেনে যাইতা না? হ্যাঁ? কিলান যাইতাম তুমরার বাড়ি? কিলান যাইতাম তুমরার বাড়ি? তুমরার বাড়ির মাঝে যে ভাঙ্গা একটা রেডিও আছে, রেডিওর জ্বালা কানোর পর্দা উর্দা জারে না, ও তুই ডাকে। টেইনো একে বালা শব্দ করে, বুঝছো? তোর বাপর যে মুখ, ইখান তো মুখ নাই। ইখান অইলো গিয়া নি পাতিয়াস, পাতিয়াস যখন নানি ফুসকুড়ি তবে পা, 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 অনবরত মারতে আছে ওলান তোর বাপর মুখ, বুঝছো? একটা বার বলো না। এরে, আমার আব্বা অইছে তুমার হউর, আর মুরব্বিন্তর লগে ইলা মাতইন না। আর তুমি তো জানো আমার আব্বা একটু বেশি মাতইন। হে বনাটি গুনারো, হুন, কিতা কও? ঠিক আছে, আমি অইলাম গি তানর দামান, তান অইলা গি আমার হউর। তাইন যে বাটে আমার লগে আচার আচরণ করইন, যে বাটে মাতইন, বুঝা যায় আমি তানর হালা, তাইন আমার দুলাভাই। তবে হে, দামান কুটুম, দামান্দর লগে একটু ইজাব বরণ দিয়া মাততা, তান মাত হুনি আমার কানারির পর্দা গরম অই যায়। অইছে, ইতা বাদ দেও, বেশি দিন না, 2-3 দিন থাকিয়া আইমু, আইও না। আমি যাইতাম না। আইও না, কতদিন অইছে আম্মারে দেখি না, আব্বারে দেখি না। আমি যাইতাম না বে, তুই না মাতস নে। ইতা করো কেনে? একদিন দুই দিন থাকিয়া আইমু, আইও না। যাইতাম পারি, তবে কিন্তু তুমি তুমার বাপরে কইতে অইবো যে তান ভাঙ্গা রেডিওটা অফ রাখ। আচ্ছা, আর যদি আমার কানারি যদি গরম করিলাইন না নি, তাইলে বেইজ্জত করিলিমু বা বেইজ্জত। তুমি যেলা গরম, আমার আব্বাও ওলা গরম। কিন্তু আমি চেষ্টা করমু আব্বারে ঠান্ডা রাখার। ঠান্ডা কিতা রাখতি? তুই, এই, এই, বাচ্চা, বাচ্চা, লুক মি। ইতা করো কেনে? গেউ গেউ করো খালি। ও সোনার মাই। না, না, না। আর মনাই মিয়া গেলা না। মনাই মিয়ার যাইতেও না শেষ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। কিতা থাকি কিতা কইলিছে? এরে, তুমি রাগ করিও না, আইও। ঠিক আছে। তুমি যদি তুমার বাপর ভাঙ্গা রেডিও অফ করতা পারো, তে মনাই মিয়া যাইতা পারে। বুঝলে এখানে? ও সোনার মাই ধরে দাঁড় মেলাই ডলা। যে সুন্দর তুমার আঁখি দেখো। দে রাঙ্গলি বেটি, যা ব্যাগ রেডি করো। দেইরা। এই বা, বা, বা। ওনা, ওনা আয়। ঠিক দাও। মুড়া মারলে কেনে? কই মুড়া মারলে? ও যে মুড়া মারলে। আমি মুড়া মারতে পারিনি। তুই যা। ওরা করবুরি। আমার ঘরো তা করে সাঞ্জে না, আমার ঘরো খাও। আমারে না জিকা করিয়া, আমারে গেউ গেউ দেখাও, ইতা চলতো না। গেউ গেউ করিয়া চলতো না। এরে, আমারে কুনতা কইছো নি? তুমারে কেনে কইতাম, যাও ব্যাগ রেডি করো। ব্যাগ রেডি করো। ও মাই দেখরা নি, পাওয়ার বাড়িত আর তাই। দিয়ে রাংলি বেটি। পাওয়ার বাড়িত যা। বাবায় বুঝলা না, আমি এতটুকু উঠে যেগুলো লগে আমার যাইতে মিলে না। আর আধা হাত লম্বা দেখে এগু কই না। না, ওগুত মজি গেছে বেটা, ওগু আনতো। ওগু আনতো বেটা। আনছো নি? তখন দেখো, ওলান মারে, ওলান মারে। অইছে নি বে রেডি? এরে, চা খাইতায় নি? চা আমার আইজ ব্যাগ রেডি কর। ব্যাগ রেডি কর। ব্যাগ রেডি কর। না রাইত ঘুমানি যায়, না হুতা যায়। আস্তাটা রাইত বেটা চিল্লায়, না, না। আফজলর রুমো ঘুমাই। তো চিল্লানি হুনতাম না। ইয়াল্লা, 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 ইয়াল্লা। ছি, ছি, ছি। বেটা যে ব্যবহার দেখা বুঝা যায় আমার দুলাভাই বেটা, আর আমি তারও হালা। দামান কুটুম লগে সুন্দর করি মাততা, ইজাব বরণ রাখতা। আমি তো সম্মান দিতাম, হ্যাঁ? কিন্তু ইটা কিতাবে? না, রেডি করতো না আমি না গেলে। আমার বিশ্বাস কুন্তা তুমরা দিও না। গরু বাছুর কুন্তা তুমরা দিতায় পারতায় না। আমার বিশ্বাস আমার বাগান থাকতো। আমার বিশ্বাস তুমরা হতা দিলা, হতা দিলা, হখান করো, হখান করো, হখান করো। একবারে সৈয়দ পাইলিছো না গিয়ে। 100 দিন না করছি তুমরা আমার বিশ্বাস দিও না। তুমরা আমার বিশ্বাস হতা দিলা, হতা দিলা, হখান করো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ছি, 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 আরো তো দুনিয়াত মানুষ আছে বাকি ভাই। ইয়া মালিক, ইয়া মালিক। কিতা অইছে, তুমি কোন দিকে গেলি? দেখলা না, তোর বাপে গরু ঠিকরাই লইলো আমার ইচ্ছা। আমার ইচ্ছা গরু ঠিকরাই লইলো। দিলা, আমার কান্টার এবার দিলাই না। দামান আইরা। দামান আইবার আর জাগা পাইরা না। 2 দিন বাদে বাদে বাজারো। 2 দিন ও ভাই, 2 দিন ও ভাই। ইয়া মালিক, ইয়া মালিক, দামান এগু আইয়া 1000-1500 নাই। 1000-1500 নাই। 100 দিন না করছি আমার বিচার, তুমরা কুন্তা দিও না। এক জাতর গুনাউরি বেটি দিলে খালি গুনাই রে। আমি কত দিন ধরি গান দিলাম, গানটা হুনবা, হুনলাও না, হুনবার দিলাও না, গাইবারে দিলাই না। কে যেন সুফি সুফি ডাকে রে। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুর। ইয়া থাকা যাইতো না। কত বেলা কথা তখন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ওই মিয়া সাব, তোমার লগে দরকার আছে, উবা আছো। কত বড় বিয়ামল। তারার এক জরা ইস্কালাম নাই। আমার বিছরার মাঝে আমি ঘাস হলাইছি, আমার গরুয়ে খাইতা। তারা গরু ডিগরা দিয়া খাবাইলা। ইয়া মালিক, ইয়া মালিক, অত কফা তো তোর বাচ্চা ন করে। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, ও চাচা, হ্যাঁ? কিতা দরকার ওখান কইলো? ও দরকার হইছে। আমি কইরাম দরকার। আমার আবার দুলাভাই রে, আপনি দোয়া পড়াইতা। তোর দুলাভাই মরি গেছে নি, তোর দুলাভাই মরি গেছে নি? বইতলর বইতল অকল কুনখানোর, খানো কুনখান মারতে অউ খানো জানোস না। 100 দিন কইছি মুরব্বিন্তর মাঝখানো তুই মারতি না। হে আমার গাছ, তোমার লগে যে দরকার হইল, বুঝছো নি? ও চাচাজি, না কইলে বুঝমু কিলান? আর একটু আস্তে আস্তে মাতউক্কা। আস্তে মাতার সুযোগ আছে নি, অউ যে আপনে এখান মাতলা। আপনার লগে যে দরকার হইল গি আমার, অউ যে মসজিদর চান্দা তুলইন, মুঠির চাউল তুলইন, ধান তুলইন, হতা তুলইন, হতা তুলইন, অখান, অখান, এই সেই 14টা। ইতা তো আমরা জানার দরকার আছে না নি? আমার গেছে 300 টেকা পাইতা মাত্র, ইমাম সাবর বেতনর বাকি। মসজিদে থাকি মানুষ গিয়া আমার বাড়ি একবারে লামাইলিলা। ইগুন দিলাইছি, অইলে ও জমিরে দিল না, ও কলকুম অফিসে দিল না, রজব আলিয়ে দিল না, ইনাত আলী ভাইয়ে দিল না, হেরার গেছে কেউ যাইন না। আমি দেওয়া লাগে, আমি অখান করা লাগে, ইতা একটু বাটে মাতুন জানি হকলে কইয়া দিলাম। এ বাবা, হকলর নাম কইলায়, কলকিম অফিস, রজব আলী, বজব আলী, হকলর নাম কইলায়। মাঝখানে দি আমার নামখান কইলায় না কেনে? এই, আমি তোর কি? বাবা। আমি তোর কি? বাবা। তুই আমার কিতা? বাবা, ফুয়া। তুই মসজিদর চান্দা দেস না, আমি দিই। কে দে? তুমি কে দে? কে দে? আপনে তো মিয়া সাব, ঘটনা হইছে হুনউক্কা, কিতা কইতা চাইরা আপনে? আপনে কিতা দরকারে আমারে খাড়া করছইন, অখানটা কই গেলে আমি গেলাম গিয়া নে। কিতা আমার দরকার শেষ হইছে না? আমার দরকার শেষ হইছে না, ঘটনা হইছে যে কুনু জিনিস, যে কুনু জিনিস হইলে নিয়ম মতো চলতা, নিয়ম মতো গাঁও চালাইতা, নিয়ম মতো পঞ্চায়েত চালাইতা, নিয়ম মতো মানুষ বসবাস করতো। ইগিয়ে আমার বিছরাত দিলায় গরু ডিগরা, আমার বিছরাত দিলায় তার বকরি ডিগরা, ওতা হতা বুঝা যার মন্তাজ আলী গাঁও জুড়ি আছইন না, আটি জুড়ি আছইন না, তান তানোর বাবা, না, না, আল্লাহ, মাথায়ও কাম করে না। বাবা! তুমি কোন সময় বাজারো যাইতায়, কোন সময় বাজার হাট লইতায়, কোন সময় বাড়িত আটি আটি আইতাম, কোন সময় রান্দিয়া বাড়ি হইতো, কোন সময় দুলাভাইতা আইতা, কোন সময় তারা খাইতো। বন কর, বন কর, বন কর, তুই মাতিস না। আমার কথা হইলো যে কথা, কিতার লাগি ও ভাই বাড়ি আইতা, ওটা আমার হেরান লাগে কেনে আমার শরীলো? হেরান লাগে কেনে বে? মরি যাও, মরি গেলে আর হেরান লাগতো না, একবার হেরানি দিবা। না, না, যে গুরবো, রিয়া, বুঝছো নি, ইমাম সাব কই যাইতা যাও, কাকি মাথায় বালা লাগে না, জ্ঞান জ্ঞানি করে। ও চাচাজি, আমি ইনো মাতার কুনু সুযোগ পাইমু নি? আমার কথা অইলো ইনো আমার দাওয়াত আছে নি? দাওয়াত থাকলে আইজকে দিলাউক্কা, আর নাইলে অইন্য দিন দাওয়াত দিবা নে, যাইগি আমি। হুনো রে বা মিয়া সাব, দাওয়াত উওয়াত কুনতা নাই। আমি, আচ্ছা, কউক্কা চাইন, অত বছর ধরি মন্তাজ আলীয়ে চুল দাড়ি পাকাইলিছইন ই এলাকাত থাকি থাকি। আর অখনকুর ফুয়াইন কগু আইছইন, যেতা মন দের অতা, যেতা মন দের অতা, যেতা মনে চায় আমার লগে লাগালাগি করইন। ও কিগুর ফুয়া, কিগুর ফুয়া, এ আমারে একদিন লাগাই দিলায়, বাদে ওলা দৌড় দৌড়াইছি আর কি। বাদে এগুরে পাইছি না লাগাল, বাদে ওগুরে ধরিয়া গেছি কয়টা, রাগ মিটাইছি বেটা। ও মন্তাজ চাচা, আমি অখন যাইগি, বানাই লন্ডনির বাড়ি আমার দাওয়াত আছে। আর এখান জিনিস আমি বুঝিলাইছি বালা করি। গাঁওর মাইনষে তুমারে এমনেও ভাঙ্গা রেডিও কয় না রে বা। যাইগি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। খালি মিয়া সাব কুনতা কইতাম পারলাম না, কুনতা কইতাম পারলাম না, খালি মিয়া সাব তুমি বুঝছো নি? আর যাইরা গো লন্ডনি হগু অলা বড় কপাচুর, হগু অলা বড় কপাচুর। বলকে খারাপ, টেটর ঘরো বলকে খারাপ, খালি মিয়া সাব দেখি দেখি নিয়া দাওয়াত খাবায়, মিয়া সাব দেখি দেখি দাওয়াত খাবায়, মন্তাজ আলীরে একদিন নিয়া খাবায় না, কারণ মন্তাজ আলীয়ে নু দোয়া দিতা নায়, মন্তাজ আলীয়ে দোয়া দিতা নায়। তুমারে যেন হুজুরে গেলে গেলে বেটারে কুনতা কও না কেনে? এই, আমারে রেডিও, রেডিও, ভাঙ্গা রেডিও কিনতে কইছে। আমি না, হুজুরে কইছে। তোর কোন বাপে কইছে? তোর কোন বাপে? বাপে কইছে আমারে ভাঙ্গা রে, এই, আমারে ভাঙ্গা রেডিও, তোর কোন বাপে কইছে? আমি কইছি না। তোরে কিগিয়ে কইছে আমারে ভাঙ্গা? তোরে কিগিয়ে কইছে? হুজুরে কইছে। আমি নি হুনলাম তোর কণ্ঠর লাখান। আমি কইছি না। আই লাঠি হারাই দিতাম। আমি না, হুজুরে কইছে, হুজুরে। কিতা কইছে? ওই দেখ, হুজুরর গলা আর আমার গলা দিকে মিলে নি, ওই তো। ভাঙ্গা রেডিও, ভাঙ্গা রেডিও। ওই, বিয়ামলের ঘরর বিয়ামল, ইয়াল্লা, ইয়াল্লা, মাথা যাইব গি রে, আমার মাথা যাইব গি। ও বাবা, আমার একটা বুদ্ধি আইছে মাথা। কিতা বুদ্ধি আইছে? ও দিন হুজুরে কইলে বানই লন্ডনি, বেটার নাম ময়না লন্ডনি যে। তান অউ সাইজর মাঝে দুই নাম। এক মানষর দুইটা নাম থাকে নি বাবা? ও ভাই, ও ভাই, ও ভাই। এক মানষর দুইটা নাম থাকে নি? ও ভাই, ইয়াল্লা, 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 ও ভাই। এ রে বাবা। ও বানই লন্ডনি না, দে মায়া লাগে বা। আছে খালি, খালি, খালি। তুমি যাও, তুমি যাও, না মেলাই দে না। কত বড় দাওয়াত। আমারে দাওয়াত দিতে পারলো না। আমি মন্তাজ আলী গাঁও, তুমরা খালি বড় বড় মাথা দেখিয়া দাওয়াত খাবা। ও চেয়ারম্যানে তার বাড়ি দাওয়াত খায়, ও মেম্বারে দাওয়াত খায়। আমরা না, আমরা নাই, আমরা আর নাই, আর 2 টেকার লাগি গেলে নাই। বানই লন্ডনি আর টেনাই লন্ডনি আর অতা লন্ডনি আর অতা লন্ডনি। যে মায়া লাগে বানই লন্ডনিরে, আছে খালি নাস্তা ধরলে খালি লুট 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 লুট। এ, কারে চিল্লাই রে? বানই লন্ডনি। কারে চিল্লাই রে তুই? বানই লন্ডনি। যা, যা। ও লন্ডনি ভাই, যা। এত মোটা না। আচ্ছা, খালি মিয়া সাব, তুমি মিয়া সাব, তুমারে আমি কুন্তা কইতাম পারছি না। আমারে কয় ভাঙ্গা রেডিও। আমি, আই রে, মাথায় দাঁড়ান না রে, দাঁড়ান না আমার মাথায়। আব্বা, কইরাম তে আর গিয়া আইও না কিতা? ওরে পুত, যাও, বেশি দিন থাকিও না। দেখরায় তো বাবার শরীর খারাপ। না, না, কে বেশি দিন থাকতো? একদিন কুর উপরে দেড় দিনও আমি থাকতাম না। আমি আগেও থাকিও কইছি, বুঝছো নি? আর ওখান কথা রে বাবা, বাবার কিছু তো অখন টেকা পয়সা নাই যে তুমারে আত খরচ দিতাম। আব্বা, আপনে টেনশন করিয়েন না, আর টেকা পয়সা লাগতো নায়। ওই, ওই, ওই। আব্বা, টেকা পয়সা দি কিতা করতাম? ওখান থাকি ওখানো আটি আটি পা পা করিয়া যাইমুগি, বুঝছো নি? গাড়িও লাগতো না, বনকুনাকুনি ডাইরেক্ট যাইমুগি। আর ইতা তো পুরান অই গেছে, ওতা বিস্কুট বাস্কুটও নেওয়া লাগতো না, ইতা কে খাইত? ও পুত, তুমি যেলা কইরায়, একদিন থাকিয়া আইতায়, তারা কিতা কইবো? বেটিরে লইয়া যখন যাইরায়, 2-3 দিন থাকিয়া আইও রে পুত। অয় আব্বা, ঠিক কথা কইছইন, অতদিন পরে যাইরাম, তে 2-3 দিন থাকিয়া আইমু। কিতা মাতো আর কিতা কও? হে? আব্বা, ও ভাঙ্গা রেডিওর বাড়িত কিতা 2-3 দিন থাকি যিমু নি আমি? কিতা মনো করলায় আমারে, হে? এরে, ইতা কিতা মাতো তুমি? আব্বার সামনে মুরব্বি মানুষরে সম্মান দি মাতো। আরে পুত, বৌমা ঠিকউ কইছে। তোর হউর কিতা আর আমি কিতা? ময় মুরব্বির লগে মাততে অইলে সম্মান দিয়া মাততে। অইছে রে বা আব্বা, আচ্ছা। বুঝছি। যাই কি? আর ওখান কথা, হিনো গিয়া আবার বৌমার লগে রাগারাগি করিস না। না, রাগারাগি করতাম না, রাগারাগি করতাম না। ওই, শান্তি সুস্থ ভাবে থাকিস। রান্দা উন্দা আছে ঘরো, ডেগর মাঝে, বুঝছো নি? লই আইয়া খাইও। আচ্ছা। দেখো তরকারি গরম করাত লাগছে নি, আত জ্বালাই দিবা। আচ্ছা রে। আর একদিন তো লঙ্গিত আগুন ধরাই দিছো। আল্লাহ বাঁচাইছো, কি বিপদ থাকি। আর আব্বা, মনো করি ঔষধ খাইবা। আচ্ছা। ঔষধ ঔষধ খাইও। আচ্ছা। আর মোবাইল করে রাখিও লগে লগে। ফাড়ো তুইও না সাইলেন্ট করিয়া। আচ্ছা। ফোন দিলে ধরিও। আচ্ছা। আইও তাই কি? যা আল্লাহ, আল্লাহ। ওই সালাম রাখো। আমি সালাম পাররাম না বা, বুঝছো নি? আমার কোমরো ধরা। দে আর কি। আল্লাহ রাউলা। আসসালামু আলাইকুম। আব্বা যাইয়া। কিতা? আব্বারে তো নইছে যে বুঝাই দিছি। আমি কুলাইনি। আমার কিন্তু টেকা পয়সা নাই। দূর অইতে ভাই বোনা, টেকা দি কিতা করতা? ভাঙ্গা রেডিওর মাঝে ইতা। ফি আমানিল্লাহ। যাও রে পুত, আল্লাহর হাওলা। যা, যা। রাগে গুছায় এখান অই গেছে, বুঝছস নি? বেগ বওয়াইলে, তুই বেগ বওয়াইলে। আটতে পারে। আটি আটতো, তুমি আটো না। গা বান্ধি। ও একদিন রইবা। একদিন কুর জাগাত দেড় দিন অইতে পারতে না, মনো রাখিও। এরে, হুনো চাই। কিতা? তোমার মাতে বুঝা যায় না নি? আমি মনে হয় আমার বাপের বাড়ি গেলে গিয়া বই থাকি। এ রে বা। মাসে একবার যাইরাম। পাগল অই গেছো তুমি। দেশাল কেউ আছে নি? কেউ না, সাথী দুলার বাড়ি আনি বাড়ি আইমু। খরাফর ফুড়ি, ভাঙ্গা রেডিওর ফুড়ি যায়। আয়। আটতে পারস না নি, খাইছস না নি? খাইয়া অইয়া তো বারোই রে। আয়। মতই রে, ও, গান তো ধরলে না একটা। হুন, খবর পাইছি আইজ অইলদা পাখি গাঁওত আর বেটা। আমিও তো খবর পাইছি রে, পাখি যেন আজকু গাঁওত আর। হ্যাঁ। আচ্ছা রে, হ্যাঁ। আমরার গাঁওর কিছু কিছু মানষে পাতলা ফুয়াইন ডাকে কেনে? দূর যা, কে কিতা কইলো না কইলো, ইটা দেখার বিষয় আমরা না। আমরা আমরার লাখান চলমু, আমরা আমরার লাখান খাইমু, আমরা আমরার লাখান গান গাইমু। আমরার মাঝে পাতলামির কুনু দোষ আছে? পাতলা কিতা বারও তো নাই বেটা, পাতলা দি কিতা বলতে? ওর কি চাই? আচ্ছা, আচ্ছা। খেয়াল রাখ, কুমড়েদি কুমবায় ডুববো ঠিক না। তারপর যা তো। এরে ও বাপ। কিতা অইছে? তুমি দেখি আমারে ফালাইয়া থইয়া আইরা। আমি ফালাইয়া থইয়া আইতাম কেনে? তুই আটিয়া আস না কেনে? না তোরে কুলো করি আনতাম। এরে, অতদিন পরে তুমি তোমার হউর বাড়িত যাইরায়, অলা খালি আতে যাইতায় নি? ও সোনার মাই, হুন্ডায় নি মাতে রে, হুনো বাছা, টেকা পয়সা আছে নি? টেকা পয়সা লইয়া বার অইছি নি? টেকা পয়সা থাকলে তো লইয়া যাইতাম। এরে, আমার কাছে তো টেকা পয়সা নাই, তে ইলা খালি আতে যাইতাম কিলা? যদি ইলা যাইতে পারো না, তে এক কাম কর, বাড়িত যাই। এখনো সময় আছে, কো। তোমরা বাড়িত তো হুরুতা মুরুতাও নাই যে চিপস চানাচুর নিতাম। তা কে খাইতো? হ্যাঁ? আমার কাছেও নাই টেকা পয়সা। তার বাদেও অতদিন পরে যাই। আচ্ছা, আচ্ছা, আটো। না, তে যাগি। বাড়িত যাগি। এরে, আচ্ছা, না, লাগতো যাগি। লাগতো না, না, এই তে তুই যাগি। না, না। তুই যাগি। ভুল অই গেছে। কানো ধর। কানো ধর। আর জীবনে। আর জীবনে। জামাইর উপরে। জামাইর উপরে। কোনো তর্ক করতাম না। কোনো তর্ক করতাম না। আয়। যা বেটা। এ বেটা, একটা গান ধর। গান ধরলে, হ্যাঁ? এ মতু। হ্যাঁ? ওই যে বেটা, ওইলদা পাখি। তোমাকে চাই আমি আরো কাছে, তোমাকে বলার কিছু কথা আছে, আমি বলতে পারি না মুখে, তোবা তোবা। এ কি হলো? উহু আহা। উহু আহা, দুলাভাই। ওরা বড় ভাই। হায় হায় রে, হায় হায় রে। ও দুলাভাই, আমরার খাঁচার পাখি কিলান আপনে নিলা, কইন চাই দুলাভাই? কিতা? আমরার খাঁচার পাখি আপনে কিলা নিলা? এরে, তুমার যেন সম্পর্কে আমি দুলাভাই লাগি। দুলাভাই, দুলাভাই। ইখানো টানিও না মে, মারি ফালাই দিবায়। হিটলার বুয়াই। হিটলার নায়, দুলাভাই। এ রে ভাই, ওই যে তোর গারুয়াই দিতে কিতা মাতরা উল্টা উল্টা। ইয়াল্লা, ইলা কিচ্ছু নায়, দুলাভাই, দুলাভাই রে গো, দুলাভাই, দুলাভাই, দুলাভাই। দেখছো, অখন আমার কাপড় খুলিলা। না, না, ইলা শোন, দেখাম, আমরা করতাম না। ও মিয়া, ইখানো টানিও না, দুইবার, তিনবার তুমি আমার গলাত পেঁচ মারছো মিয়া। আচ্ছা, দেখি আমার গলাত কিলান লাগে, দুলাভাই। ওই দেখো, দেখো, দেখো। ওই দেখো, বালা লাগে, সুন্দর লাগে। দুলাভাই। এরে, বালা পাইছো নি? আমার চেয়ে কিতা তুমার আদর যত্ন সোহাগ বেশি করে নি বিচারায়? হ্যাঁ, হুনো। এ দুলাভাই, ইখান আমার গেছে থাকউক দি। জি না, তো ফিরিত না, মাফলার দেও, মাফলার দেও। আরে, থাকলে কিতা অইলো নি? ওখান দেও। দেও না নি বা। দূর মিয়া, দূর। কিতা রে? তুই আমার বউর আতো ধরলে কেনে? হ্যাঁ? ইয়াল্লা, ইয়াল্লা, আতো ধরছে না। বালা মন্দ হয়তো জিগাইছে মতুকে আর কি। এরে, মামলা মনে হয় একটা অই যাইতো রে মতু। কিতার মামলা? তুমরা চিনো নি? এ, সঞ্জনা, ও সাইডে। ও ভাই, আবড়িয়া। ইয়া মাবুদ, এরে ইদে কিতা লাগাইলা? তারা আমার গাউর মানুষ, মান সম্মান বুঝিও। কিতা মান সম্মান মারস? হি? 3 টেকার না 1.5 টেকার ফুয়াইন্তে যেতা লাগাইছো রাস্তার মাঝে, এক কাম কর। তোর বাপরে খবর দে। তোর বাপ ভাঙ্গা রেডিওরে খবর দে, নাইলে কিন্তু আমি সামলাইলিমু তো অগুরে বাড়ি যা। দুলাভাই, দুলাভাই, মামলা একটা অই যিবো। আচ্ছা, আপনে থাকবা কয়দিন? আমরা কয়দিন সুযোগ পাইমু গো, আদরের দুলাভাই? আরে মতই রে, হকলে হকলতা জিগানি লাগে না। আমরা ই একমাত্র এ ভাই, দাবাদাবি করছ নি? ওই ঠিক আছে দুলাভাই। ওই ঠিক আছে দুলাভাই। কইরাম ই একমাত্র দুলাভাই। দরকার অয় 2 দিন থাকবা। নাইলে 5 দিন থাকবা। নাইলে 6 দিন থাকবা। ওই যে, এরে। আরে, ফুয়াইন দে। এই, আরে, ভাই, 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 একটু, আচ্ছা, দুলাভাই, একটা মিনিট। আমার মাতটা হুনো। কিতা? দুলাভাই, কিতা? আমরা দুলাভাই নি। দুলাভাই তো, একটু ঢং করতাম পারি। কিতা ঢং করতে? দুলাভাই। ওটা ইয়ার্কি মারে। দুলাভাই এখন ছাড়ো। পারে না, পারে না, মা। কিতা পারে না? এরা আমরা গাঁওর মানুষ। হরি যা, হরি যা, হরি যা, হরি যা। এ বাবুর বাচ্চা। হরি যা। মাথা ফাটি যাবে, মাথা ফাটি যাবে। ঠান্ডা, ঠান্ডা। বান্দি তুমারে, তুমার জুতা দি বাড়ি যাইব। বরাবর হুড়ি। এই, এই, তো নৌয়া, রেডিওর বাচ্চা। যাও রে বেটাইন, যাও। বুঝছো নি? বরাবর বাচ্চা নকল। ছি, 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 অত বিয়াদব। ডালি বড়া খাইতে খাইতে পেট নাগা করি গেল। আটটা পেট নাগা করি গেল, গিয়ে ডালি বড়া মেলাই দিন। তো দুইটা ডালি বড়া আর দুইটা গুলগুলা দিলে অইলে কিতা অইলো? 60 টেকার 250, 60 টেকার 250, নাগা বানাই দিছো পেট। বাজারো গিয়া লে তামশা দিব তুমি। তে এগু বড় ফুড়ি লই আইলাই না রে। ইয়া মালিক গো ভাই, আয় তোর মনে করছে ভাই, আয়। আমার দিলে কইবি না, কইনি দিছি। ইয়া মালিক, ইয়া মালিক, কত গিরা, কত গিরা দেখবায় নে। আগামী বছর লতার দামও কিবা অইতে পারে, এক আটি 150 টেকা। এক আটি কিবা 150 টেকা অইতে পারে। ইয়া মালিক। কিতা অইছে? ইয়াল্লা, ইয়াল্লা, চিল্লাইয়া ই দুনিয়াই বাজাত লই দিছে। ইয়া মালিক, ও ভাই, ও ভাই, দেখছাইন ভিডিও কিতা ভাই, দেখছাইন, দেখছাইন ভিডিও কিতা? না, এটা কুন্তা নাই, খালি গামছা, কুন্তা নাই। 60 টেকার ডালি বড়া আনছে, ও গুলগুলা খাইছে, এর বাদে মরে আরো খাইছে। তো বাড়িতে নিয়া খাইলাম, দুইটা গুলগুলা, দুইটা পিয়াজি দিলাই। ইয়াল্লা, খাইতে খাইতে ফল্টো অইছে। ফল্টো অইছে। আরে, মুখখান বাপ্পায় বন্ধ করো, বন্ধ করো। আমি মাতলাম, আমি মাতিনি, আমি ও এ মাতছে। তুমার মাত তো আমি ফাক্কুরাতে গুনতাম, দৌড়িয়া বার অইছি, অখন বাজার কিতা কিতা চলিয়া যাইরা। ওই যে তাই আমার উপরে দাড়ি মারে, আফজল দেখি তোর মা যাক মারি উঠে। খায় আমার আর মুরগর লাখান বান দিয়ে, এ আমি মাতলাম নি। যদি মন্তাজ আলী মাতো উঠোন না নি, ঘর গুষ্টি, আবি গুষ্টি, কুনুগু থাকতায় পারলায় না নি। কুনুগু আমার বাড়িত থাকতায় পারলায় না নি। আমি মাতিলাই না নি, ও মরি যায় দেখবা নি। দয়া চোখ মুজিলাই, তো চোখ মুজিলে বুঝিলিবা না জামাই কি দোন আটলাম, আর তুমিও বুঝিলিবা। চাকুরা বুয়া বাপ কি দোন আটলাম। আফজল? আফজল, তোর বাপরে ক মুখখানতা বন্ধ করতা। তাইনর মাত কিন্তু আমার আর ভালা লাগে না, সহ্য অর না। আমি কিতা বুঝাইতাম? আমি কুনু বুঝাইনি পারতাম না গুন্ডা বেটারে। বেটারে মাঝে দুইটা গুলগুলা, দুইটা পিয়াজি খাওয়াই, আমারে লই আইতা, আমি করাইয়া খাইলাম নে। কুনটাও মজার অইছে না তান। বাজারে কুন বইয়া লই আইছে না, আস্তা বাজার। এ, বলকে খারাপ টেটর হুয়া, সিনার উপরে উঠিয়া অখন আজান দিলাইমু, বুঝছস নি? কিতা খাইতে? আর কিতা খাইতে? আস্তা বাজার খাইতে নি? 60 টেকা কামাইয়া আনছি নে। 60 টেকা কামাইয়া আনছি, এর বাদেও তুমার গাইজানি ভরের না। গাইজানি ভরের না। দূর হ, দূর হ। ওই, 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 গুফর কারা একবারে গুফর উপর টানিলার কি করে মুরগিন চাগো। আল্লাহ রাস্তা তুমার চিল্লানি খান বন্ধ করবায় নি? আম্মা, আমি ওলান কই জানি আপনার ফুড়িয়ে কম চিল্লাইতো, কিন্তু আপনার ফুড়িয়ে বুঝে না। ও বেটা, দূর হ, সালাম লাগতো না। আর সালাম লাগতো না। মুরগি না খাইয়া দিয়া আইলা না, ও বুঝো, ইয়া। আপনার, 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 কোনো অবুঝ দূর হ, দূর হ, যাও, মর যাও, মর যাও, মর যাও। আচ্ছা, বাদ দেও, দামা। আইছুন মাথার মাঝে খালি gain gainy, gain gainy, মাথারে বুঝো লাভ না, থাকবা কে দিনতে। মনো করো কেরানি, অখনো যাইমুগি। কিতা ব্যাপার? দামান, রাগর মাঝে গুছা তুলরায় আর গুছার মাঝে তুকার তুলরায় নি? কিতা যেমন কইলিলা যেমন লাগলো আমার গেছে, হ্যাঁ? আব্বা, কিতা? ব্যবহারে বড় খারাপ পাইলা। কিতা খারাপ? আমি আপনারে কিচ্ছু কইছি না, আপনারে কিলান কইবো, আপনে মুরব্বি মানুষ আব্বা। আমি উঠিয়া কইরাম এই মুরুগরে। বুঝছইন নি? চাং যাইতাম, ওলান উষ্টান উষ্টাইলাম মানে আব্বা, বুঝছইন নি? মুরগর ঠেং টুং ভাঙি যায়। আচ্ছা, ঠিক আছে। অইছে, অইছে, অইছে। ইতা কিতা শুরু করছো? কিতা শুরু করছো? কিতা শুরু করছো দামান? কিতা শুরু করছো? দামান, ঘরো আও রে বা। এ দুলাভাই, ইতা মাত বাদ দেও। আমার লাগি মিঠাইটা কিনতা আনছো নি? কাঙ্গালর বাচ্চা, তোর বাপে খাওয়ায় না নি? মুরগির বলা। বাবায় খাওয়াইন তো, আজকে তুমি আমার লাগি কিনতা আনছো নি? তোমার বাপর কপাল অখন যাই। হারামির বাচ্চা, যেমনে ঠেঙ্গো ধরি আছাড় মারমু, মারি ফালাই দিমু। কিতা আব্বা? ওই রে পুত, ওই রে পুত, ঘরো গিয়া খাইবায় নে। এরে, তুমি হুনরায় না নি? আম্মা কোন সময় থাকি কইরা ঘরো আইতা? ওই, যাইমু, যাইমু, যাইমু। ধরো, ব্যাগ একটা নেও, ব্যাগ একটা নেও। দুই দিন বাদে বাদে গো মাই আইতায়, আরো কষ্ট করতায়, আমি অন্য গিয়া দেখি। জানি যাচ্ছি। নেও, নেও, ও বাবা, চিয়া, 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 ইয়া লাতু, আয়, আয়, চিয়া, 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 ও বাবা, ইয়া মালিক, ইয়া মালিক, মানষর লাখান গিয়া তাড়াতাড়ি আরম্ভ করছি। সাইজানা, ও বেটি, তোর জামাইর আক্কল জ্ঞান কুন দিন অইতো কছাইন? জানো নি আমার সিধা সাদা ফুয়া এগু আছে, তার লাগি তো আর কুন্তা না পারুক, একটা চিপস তো কিনা আনতা পারতা। আম্মা গো, আর শরম দিও না। তুমি তো জানো তোমার দামান বেকার, কুনু কাম কাজ করইন না। এর মাঝে আমার হউরর অবস্থা ভালা না, অখন কিলা চলতাম, অউ টেনশনো বাঁচরাম না। ইতা কিতা কস? বিয়াইর অবস্থা ভালা নায়? আচ্ছা, তুমরা কি জাত ফুয়া ফুড়িন? হে যেমন দামান এমন তুই। আমরারে জানানি প্রয়োজন মনে করছ না তুমরা। আচ্ছা, ইতা ফালাইয়া তো অখন অবস্থা কিলা? ডাক্তার উক্তার দেখাইরায় নি? আম্মা গো, আমার হউরর অবস্থা তেমন ভালা না, তাইন অসুস্থ থইয়া আইছি। কইছইন 2-3 দিন থাকিয়া যাইতাম গি। আর যে কইরা ডাক্তার দেখাইতাম, টেকা পয়সা কই পাইতাম গো মাই? সানজানা, আমারে হুনাইছত হুনাইছত গো মাই, ভালা কথা। তোর বাপরে চাইছ হুনাইবে। তুই তো চিনস তোর বাপরে, ভাঙ্গা রেডিও। যদি হুনইন না নি তে সারা বাড়ি মাথাত তুলিলিবা। ও কিতা কও আম্মা? আমি তো আরো বড় আশা করি আইছি যে আব্বার কাছ থাকি থুড়া টেকা নিতাম। তুই চিনস না নি তোর বাপরে? তোর বাপে যদি ইতা হুনইন না নি তে আতর লাঠি দি বাইরাইয়া ফিটর চাম তুলিলিবা। খবরদার গো মাই, তোর বাপরে ই ধরনর মাতও মাতিস না তুই। তুই যেমন তোর বাপরে আজকে নয়া চিনস বেটি, এ তুই আইছস তোর বাপর টান টেকার লাগি, তোর বাপর গেছ থাকি জীবনে একটা টেকা বার অয়? আম্মা, তুমি একটু চেষ্টা করো, তুমি চেষ্টা করলে পারবা। আল্লাহর ওয়াস্তে মাফ চাই গো মাই, আমি পারতাম না, ই ধরনর মাত তুই মাতিস না, খবরদার না করলাম। জামাইর বাড়ি গিয়াও জামাইর হক্কিরানা অবস্থা করিলে না নি, তে কিজাত মাত বেটি শুরু করলে? আদিল কিলা লন্ডন, আদিল কিলা বানই লন্ডনি অইছে। ইয়া মালিক, খুঁজলে এক টেকা মিলে না। এমনে দাপ্পার মাতে গাঁওর টিকা যাইতো না। মসজিদো গিয়া দিলাইবা অত, হত মন্তাজ আলীরে এক টেকা দিতে না, এক টেকা দিতে না, ইতা টেকা হাফ অইয়া কামড়াইবো। হাফ। এরে ও দামা। জি? ঘটনা অইছে, ওই যে মাতলে কইবা মাতি দিছি। জি, জি। কইলে কইবা কই দিছি। গফ করলে কইবা গফ করি লাইছি। হউরে যেখান কই ভালার লাগি। জি, 100 বার। না, না, আমার কথা বুঝো। ঘটনা অইছে কি, ওই দেখো, পাওর মাঝে ওলা বেদনা করে রে বাবা রে, বুঝছো নি? মাছ বিড়ি বাতে যাতার বেটা, বুঝছস নি? কামো লাগবো। এখন রে বাবা, ই যে শরীর আছে না নি, বালা কাম করলে টেকা পয়সা রুজি করতে পারবা। আর ই বেকার কোম্পানি সদস্য, কুন্তা কামাইতো না বেটা, 2 দিন পরে ফুরি আসবো আমার বাড়ি। আব্বা, এখান কথা না মাতলে পাররাম না, বুঝছো নি? আপনে যে বাটে মাতরান, আমার তো চউখ লাগি যিবো শরীরর মাঝে। ও যে উঠিয়া ওরা যে শরীরে বাবা কাম কাজ করিয়া খাও। আপনে তো পয়লা নম্বর, 1 নম্বর অই গেছে গি, আমার শরীরো চউখ দিলাই। বাবা রে, দাঁত থাকতে পানি চিবাও, দাঁত থাকতে পানি চিবাও, বাদে, বাদে নানি কুন। আব্বা, পানি চিবাইয়া খাইতে পারেন নি? দূর বেটা, তুই আর কি লাগাইতে? তুই লাগাইলে। ইনা কি বল না কেন? বুদ্ধি খেলাই যা, ফট করে মারি দে, আত চলি যায়। কুনটা বেটিন্তে লাগায়? আব্বা। আমার মাতি ন। আমি বুদ্ধি বার করেছি। দুলাভাইর তো কাম কাজ কুন্তা নাই, বেকার কমিটির সদস্য। তুমি বাবা এক কাম করো, আমার দুলাভাইরে নানি আন্ডারে রাখি দেও, অনো কাম করবা। আন্ডার সারা উঠান পরিষ্কার করবা, ঘরর কাম করবা, উন্দালর কাম করবা। মাতুম আছে আন্ডার দুইটা। মাতুমও কুন সাফ করবা। পুকুরিত গিয়া পানি আনবা, আন্ডার কাপড় চোপড় ধইবা। তুমি বেতন দিলাইও। কাঠ মুরব্বির ঘরর কাঠ মুরব্বি, উঙ্গা বেলাইন মুরব্বি, এই, ওতা কাম দামান্দরে দি করাইবি। আর কাম করাইলামু কিবা, টেকা তোর কুন বাপে দিতো? মাতরে যে কখান, খালি তো ফান্দারা ফাটাইয়া খাইছে, কুনু কামর নাই, তুই বেকামা বলদ, বেকামা বলদ, মাতলে কইবে বাবায় মাতিলিছইন, মাতলে কইবে বাবায় কই দিছইন, তুমরা মরিয়া ফিরাও না কেনে, বেকলটি মাতাই যায় আমার, মাতায় মাতে কিতা করে গিয়া, মাতে আর গুনগুনিয়া। ইয়াল্লা, আব্বা, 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 আপনে কমায় মাতুক্কা, বাদে আবার আপনার মাততে মাততে ব্রেইন যাইবো। বাদে দেখা যাইবো, হউর আছইন ব্রেইন নাই। না, না, ঘটনা অইছে। আসসালামু আলাইকুম। ওই দেখো, ওই দেখো, মেহতাব বেটা, ওই দেখো, 150 টেকা দি দিতা লইছি। আইজ তো 7 দিন অইবো, খালি মনে হয় 5 দিন জিলাই করিয়া আছি। আল্লাহর হুকুম তো অত না। আস্তাগফিরুল্লাহ, চাচা। ইখান দি আমি কিতা করতাম? না, না। আফজল, আফড়া কো। ও হুজুর, আজকে না দেখো, আমার দুলাভাই আইছে, আমার আফা আইছে। আজকে আমি পড়তাম না, আজকে ওরা হাবি গুষ্টি দাঁড়াইছে, মেহমান অকলে ঘর বাড়ি যান। 2 দিন বাদে বাদে মানে তাদের খাইতা করি, আইয়া ঘর বাড়ি যান এখন গিয়ে, বুঝছো নি? আরে, ঘটনা অইছে, ও চাচা, 150 টেকা দি লইছি, 3 দিন জিরি গেছে, 3 দিন জিরি গেছে। ওটা তো ঠকাঠকি করে না, আল্লাহর গুয়াইতে। আল্লাহর গুয়াইতে জিতা ঠকাঠকি করে। আমি কিতা করতাম? আপনে তারে পড়াত কউক্কা। এ আইজ করে না, আইজ আমারে পড়াইতে অইবো। দিনর নমাজে তিনবার সুরা লওয়া ভুল করিলিছি। আমার এর বা মেসাব বুঝছো নি, পাঁচটা সুরা কমপক্ষে পড়াইয়া বালাইলা নানি। বালাইলা হিকাইয়া যা, যাতে নমাজ খান কুনুমন্তে পড়তাম পারি। আর মাথায় জানে না, হকলটি আমারে সাতান। ও ভাই খেলাইয়া বল বালাই দে চিনো। ও ভাই ওগি ওতা হই গিয়ে এক যন্ত্রণা দিয়া মারি। আর আমার দামান নাই। আপনে ভুল করবা না নিতে। এশার নমাজ পড়িয়া সব মুসল্লি অকল বইন, মশ করইন। কিন্তু আপনে কিতা করইন? কুনুত্তি বাড়িতে অইন। তে আপনার ভুল অইবো না নি? আর আফজল, জি। মেহমান না অওয়ার লগে পড়ার কুনু সম্পর্ক নাই। মেহমান মেহমানর জাগাত থাকবা, তারা তো থাকবা না নি? আও পড়াত বও। ও, একটা কথা কইলা নি আপনে? মেহমান আইছইন, তারার লগে ঢং তামশা করমু, ফুর্তি করমু, আজকে বেলা পড়া ছুটি, আমি ছুটি লইছি আপনারে। এ, তোরে কে কইছে ছুটি লইবার লাগি? তুই যে একবারে মেসাবরে বিদায়, বিদায়, বিদায় করি দিলাই, বিদায় করি দিলাই। ও ভাই, হ্যাঁ? আপনে কারে ধররা? বাড়িটা তো আমার সম্বল। ইয়াল্লা, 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 আমি খেয়াল করছি না রে বাবা, আমি খেয়াল করছি না। ইয়াল্লা, ইয়াল্লা, আব্বা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইমাম সাহেবরে কিলা মারলা? আমি খেয়াল করছি না, আমি খেয়াল করছি না। ও চাচা, আইজকে আর কাম নাই রে বা পড়ানির। যে বিপদ গেছে আমার পিছে। ভালা অইছে, আপনে ইয়ে বড় করে নিয়ে। বেয়াদবি না। হুজুর, কিচ্ছু মনো করবা না, মুরব্বি মানুষ। ওই যে রে বাবা, আর নাই, না, একটা বাড়ি বাড়ি গেছে, মাফ করি দিলাম। আর বালা বুড়া রান্তি খাইবা নে, রাইতে। আব্বা, আপনে আর মাতইন না। আচ্ছা, আজকে ছুটি। আব্বা, আজকে ছুটি। যাইতেন, যাইতেন। যাও, ওগো ছুটি, ওগো ছুটি, ওগো হরাই গিয়া আমি। এরে, মার। ওরা ব্যাপারটা না মারুন, আপনে তো দেখতে মারতেন। ওগো, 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 ওগো। এগু বাদে আর কি আছে খালি, ইয়া মালিক, খালি জ্বালাই, খালি জ্বালাই। ও দে, মোটরর পানি মারি যাবে, এই। কত জোরে সফিয়া মারছে ফুয়ারে বাড়ি। বেটায় বুঝিয়াও মারছে। না করছে ফুয়ায়, করতো নায়। প্রতিশোধ আমার উপরে লইলিছে বেটায়। আমি কিলান গাঁও মাইনষর আইজকে নমাজ কিলা পড়াইতাম ওর কাছে? সবটা বুঝলাম। বেটায় রাজু কইছে আমার কাছে আমার সব। কিতা গো সুন্দরী, আখতা বনখান ছাইরা আমরা দুইজনের মনখান ভাঙ্গিয়া কিলা গেলায়? কিলা গেলায়? অখন তো কও চাই। পথ ছাড়তায় নি, না জুরে চিল্লাইতাম? চিল্লাইতায়, চিল্লাইতায়, জুরে চিল্লাও। কিন্তু চিল্লানির বাদে কিতা অইবো, ইখান বুঝরায় নি? ও তুই, কই দে। তুমি মারবায় চিৎকার, আমরা ধরমু তুমার দুইও আতখান। এর মানে তুমরা কিতা বুঝাইতে চাইরা? আমি তো মনো করছি তুমরা ভালা অইগেছো। অখন দেখা যায় তুমরা ভালা অইছো না। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ভালা তো অইতাম চাইছলাম গো সুন্দরী। তুমি তো ভালা অইতে দিলায় না, কিতা রে মতি? খালি ভালা অওয়াত লাগলে চেহারাটা চউখর সামনে ভাসে। ভাসে আর মনো করো ওলান আতো যে দড়ি। আহা, শান্তি, শান্তি। ইটা কিতা লাগাইছো তুমরা? কিতা? কেউ আছো নি, বাঁচাও! কেউ আছো নি? কিতা? কেউ আছো নি? এই, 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 কিতা রে? কিতা অইছে? আরে, আরে, মাছ বড় অইছে রে, বাচ্চা বড় অইছে। ও বাবা। এই, কিতা অইছে? ও। কিতা অইছে? হ্যাঁ? কিতা অইছে? কিচ্ছু অইছে নি? কিতা অইছে? কিচ্ছু অইছে নি? কিতা? আরে না, না, কুনতা নাই, কুনতা নাই, দুলাভাই, কুনতা নাই। কই মাছ দুলাভাই, কত বড়? আইছলাম পুষ্কুনিত, ওই। মাছ উঠনি দেখি পাই, পাইলে লই আইতাম। ওই মাছ, না, কিতা? মাছ, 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 ও, দুলাভাই, ওই। মাছ। খোরাফর বাচ্চা, খোরাফর বাচ্চা, খোরাফর বাচ্চা, খোরাফর বাচ্চা। কিতা রে? এ বান, তোরে কইছলাম এটুকু তোর ই এলাকাত আইতে না, তোর বাপর বাড়ি আইতে না। অখন আইছস, এ দেখছস নি, কিতা কাহিনী ঘটে? এত বাত তোর এলাকার ওখানে আমি তো আগে জানতাম না। খালি নিজর এলাকা নায় গতিকে, বুঝছস? আও বে, আও। বাবা, তুই পেটো ব্যথা করে গো। কেনে, তুই গ্যাসর গুলি খাইছত না নি? ইয়াল্লা, পেটো বিরা গ্যাসর গুলি সকলটি খাবাইয়া। গ্যাসর গুলি খাবাইয়া আরো গন্ডগোল বাজাই দিয়ে। পানি চাইর পাঁচ গ্লাস খাইও মে, 100 দিন উঠা খাইছি, বাজা বুড়া খাইছ না, বাজা বুড়া খাইছ না। ও তারে সকালে পানি ভাত খাবাইছ। আমরা পানি ভাত খাইয়া বড় অইছি বে। এর লাগি তো গ্যাসর ডাক্তার অইছে, আরে বাজা বুড়া খাইয়া। এক পেটি মেট পেটিয়া। আব্বা, কিতা অইছে বেটা? আপনার বাড়িত আর জীবন জিন্দেগি আইতাম না, আর 1 সেকেন্ড আপনার ফুড়ি লইয়া আপনার বাড়িত থাকতাম না। আপনি এই মুহূর্তে যাইবেন আমার বাড়ি। কিতা অইছে বাবা? কেনে, কিতা অইছে? কিতা অইছে আপনার ফুড়িরে জিকাউক্কা? কিতা অইছে আপনার ফুড়িরে জিকাউক্কা? কত বড় ঘটনা! ইয়াল্লা, দামান, না, শাস্তি দি কিতা অইছে না? কত বড় ঘটনা! কিতা অইছে গো মাই? ও আব্বা, হ্যাঁ? আমরার গাঁওর আতর আলী ভাই আর মতই ভাই। আমি নানি গেছলাম ঘাটো আত মুখ ধোয়াত। ঘাট থাকি উঠি আইবার সময় আতর আলী ভাই আর মতই ভাই আমার আতো ধরি টানাটানি করছে। ঠিক টাইমে যদি তোমার দামান না যাইতো, তাইলে আজকে একটা দুর্ঘটনা ঘটি গেল। ই কিতা কস গো মাই? ই কিতা কস? তারার অত বড় সাহস? মন্তাজ আলীর বাড়িত আইয়া মন্তাজ আলীর ফুরির লগে অতা তামশা করতো। ও দামান, দেখরায় নি তার সাহস কতখান বাড়ছে? বাবা, দেখরায় নি কত বড় সাহস দিও শয়তানর। আমার বইনরে বিয়ার আগে যেলা সাতাইতো, অখন অলা সাতার নানি? তুমি এক কাম করো, তুমার আতর লাঠি অগু আমারে দেও, সুন্দর করি তেল লাগাইয়া দিবা। দিও শয়তানরে পাইয়ালে নানি, এমন রুন্দা দিমু রাস্তাত ফালাইয়া রে বাবা, খালি বাইন বাইন করিলিমু। অইছে, তুমি আর মস্তানি করো দেখাইও না। বারা কুত্তা এরা বেক করলে দৌড়ি আইও করবি। মন্তাজ আলীয়ে কিলা সাইজ করা লাগে। মন্তাজ আলীর আতো লাঠি থাকলে এক গাঁওর বাবার থাকি কারণ মন্তাজ আলীয়ে বুঝবা। কলে কৌশলে বলে তান তান সাইজ করে একটা মিনিট, ফোন আইছে। উত্তম মাত, হ্যাঁ? ফোন আইছে। হ্যালো? আব্বা নি? হ্যাঁ? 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 ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইটা কিতা বাবা? হ্যাঁ? আচ্ছা, আচ্ছা, আমি আইলাম। হ্যাঁ? আমি আইলাম বাড়ি। দামান? আমি আইলাম। ইয়াল্লা। ও দামান, কিতা অইছে? ও বেটা, কার ফোন রে বাবা? আর কিতা অইছে? ও দামান। ও দামান। কিতা অইছে? দামান? এরে ও দামান, কিতা অইছে? এরে আব্বার কিতা অইছে? কও না কেনে? ও বাবা, কার ফোন অইছেটা কিতা? কও আম্মারে। আমার আব্বার বলছে। কিতা অইছে রে বাবা? আমার আব্বার শরীর খারাপ করছে, তাই মাথা খারাপ অই গেছে, তাই। ইয়াল্লা, দামান, ডাক্তারে লইয়া যাও বা, ডাক্তারে লইয়া যাও বা, উঠো বা। আব্বা, আম্মা, আমি কই থাকি আমার আব্বারে ডাক্তারে লইয়া যাইতাম, কউক্কা চাই। আপনারা তো জানইন, আমি কুনু কাম কাজ করতাম পাররাম না। আব্বা, আমার আব্বার গেছে কুনু টেকা নাই, তাইন আইতে সময় কইছইন, আমার গেছে কুনু টেকা পয়সা নাই। আমি কিলা লইয়া যাইতাম আমার আব্বারে ডাক্তার? অখন আমি কিলা চিকিৎসা করাইতাম, আপনারা কউক্কা চাই, আপনারা কউক্কা। গাবে ভাত কুনান। মন্তাজ আলীয়ে বেশি মাতিলাইন, বেশি আউকাইলাইন, বেশি চিল্লাইলাইন। আস্তা গাঁওর মানষে উঠিয়া কইন মন্তাজ আলী বাঙ্কা রেডিও। তুমিও কইতে কম কইছো না। মন্তাজ আলীর মূল ঠিক আছে। মন্তাজ আলী আগে যেমন উজবলুয়ান আছলা, অখনো উজবলুয়ান রইছইন। তুরা দম নেও না বউ। আমি আইলাম। ও মাইজি। এ গো, চিন্তা করিও না, আল্লাহ একটা ব্যবস্থা করবা। ও মাইজি, বাবা কই গেলা? না বাকি? বাগছেন না? না। কই গেলা? কান্দিস না রে বাবা, কান্দিস না। কোন বাবা আইছে? ও। বাবা আইছে, তোমার বাবা আইছে। আবে, তুই ভাই। এসে যা না যা। ওই নে। দামানরে টেকা গুন দে। ও অতি সত্বর নিয়া তানোর বাপরে আগে চিকিৎসা করে। লইলাও রে। ও আব্বা, ও আব্বা, ও আব্বা। কান্দিস না রে, কান্দিস না রে। ও আব্বা রে, ও। এ বেটি, উবাই লইয়া কেনে রুশে লইয়া যা বেটা রে। আব্বা, আপনারে অনেক দিন আমি অপমান করছি, আপনারে বেইজ্জত করছি, আপনারে ভাঙ্গা রেডিও কইছি, কিন্তু এই ভাঙ্গা রেডিও যে আমার বিপদের সময় কামো লাগছে, আমি কোনোদিন আপনার ঋণ শোধ করতে পারবো না। বাবা রে, তুমি তো আমার ফুয়া নানি। ইটা বাদ করে, ইটা বাদ করে, আগে উঠো, উঠো, উঠো। উঠো, তোমার, উঠো, উঠো। তোমার বাপরে আগে ডাক্তারো লইয়া যাও। মা বাপ ছাড়া এই দুনিয়াত কুন্তা আছে নি বেটা? যাও রে, যাও, যাও, যাও। যাও, যাও। ইয়াল্লা, নিচে যা গো মাই, নিচে যা। আপনারে ফোন দি পাই। নিচে যাও। ইয়াল্লা, নিচে যাও। ইয়াল্লা, ইয়াল্লা, আল্লাহ রে বা, আল্লাহ তুমি শিফা দেও রে বা, আল্লাহ শিফা দেও রে বা, আল্লাহ। আল্লাহ, আমার বিয়াইরে তুমি হায়াত দেও রে বা, আল্লাহ। আমার বিয়াই যাতে কমি যায় রে বা, আল্লাহ। আমার বিয়াই যাতে কমি যায় রে বা, আল্লাহ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আমার আব্বার কিতা অইলো? সকালে, সকালে, সকালে। ইয়াল্লা, আল্লাহ। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এই, এই, সকালে, সকালে। ইয়াল্লা, ইয়াল্লা। গান টান ধর বেটা, ভালা লাগে না এই গানটা। ও বন্ধু, হ্যাঁ? ও বন্ধু লাল গোলাপি কই রইলা রে? ও দুলাভাই, কিতা অইলো? ময়না পাখিরে আটকাইয়া রাখতায় পারলায় না, ভাগি যাইরায় না কিতা? এরে, আচ্ছা। কিতা অইছে? আতর আলী। কিতা? মতই। কিতা অইছে? তুমরা অখনো মনাই মিয়ারে চিনছো না, মনাই মিয়া কুন চিজ? আমরা দুলাভাই, চিনতাম না। দুলাভাই, দুলাভাই, ও আমার দুলাভাই, হায় হায় দুলাভাই। এই! হ্যাঁ? খালি আনি একটু বেশি ওর মাঝে। নাইলে আজকে বুঝাই দিলাম মনে। বুঝছো না কিতা? আইয়া। ও দুলাভাই, দুলাভাই, ও আমরা দুলাভাই। এ বেটা, হ্যাঁ? বিষয় বুঝলাম না। দুলাভাই একটা ধরি দৌড়াদৌড়ি করি, কিলান যেমন লাগে। আচ্ছা, আমার কাছে লাগে এগুর মাথাত মনে হয় প্রেশার বেশি। নাই নি? অইতে পারে। অইতে পারে। আচ্ছা, ধর, গান একটা ধর। হ্যাঁ, কোনটা ধরছিলাম? ধর, এটা লাল গোলাপি ধর। ও, অন্য একটা ধরো না। ধরো, ধর, ধর, ধর। ধরো, ধরো, তুমি ধরো। ইয়ার কিতা ধরতাম বে, কিন্তু রহস্যটা তো পাইরাম না তোকে। আচ্ছা, তুই তুমি এনো গান কইলে রহস্য পাও না, রহস্য পাও না কেনে? ও আল্লাহ, ও আল্লাহ। আব্বা, আব্বা, ও মা। আব্বা, কিলা, কিলা, তুই পড়লায় কিলা আব্বা? তুই পড়লায় কিলা? উঠো, উঠো। আমি বিসমিল্লাহ। আওয়াজ লাগছিল রে। উঠো, উঠো। কইতাম পারি না, মাথাও ঘুরাইয়া আখতা পড়ি গেছে রে। ও ভাই, ও ভাই, কিতা করে অশান্তি করে। আব্বা, তুমি টেনশন করিও না, বেশি কিতা শরীর খারাপ লাগেনি? হে, ও চাই। তুই চিন্তা করিস না রে পুত, চিন্তা করিস না, আমি ভালা অইযিমু, ভালা অইযিমু। আখতা ধরি অশান্তি করছে, ও পড়ি গেছলাম। তুমি চাই রইছো কিতা? আব্বারে লইয়া হাসপাতাল আও। না গো মাই, ও বাবা, হসপিটাল আমারে নিস না, অনেক টেকা পয়সার ব্যাপার, আমার কাছে টেকা পয়সা নাই রে। আব্বা, ও আব্বা, তুমি টেকার লাগি টেনশন করিও না, টেকার ব্যবস্থা অই গেছে, ওই দেখো টেকা। হ্যাঁ? এই টেকা পাইলে কই? টেকা পাইলে কই কো? আব্বা, আমার আব্বা দিছইন। ওই আব্বা, আমার হউরে টেকা দিছইন তোমার চিকিৎসার লাগি। ও কিতা কস বেটা? তোর হউরে টেকা দিছে? তুই যে হউররে ভাঙ্গা রেডিও কইয়া চলাইতে, সব সময় বেইজ্জত করতে, ও হউরে তোরে টেকা দিছে আমারে চিকিৎসা করাইবার লাগি। আমার তো বিশ্বাস অর না, আমার বিশ্বাস অর না রে পুত। বিশ্বাস না অওয়ার কুন্তা নাই আব্বা, আমি আসলে আমার হউরর গেছে শর্মিন্দা, আমি লজ্জিত আব্বা। যখন আমার হউরে উঠিয়া হুনছইন তুমি অসুস্থ, আর তুমি মাথা ঘুরাই পড়ি গেছো, তুমি অনেক দিন থাকি বেমার, কিন্তু তোমারে চিকিৎসা করাইতে পারলাম না টেকার অভাবে। তখন আমার হউরে ঘর থাকি দৌড় তুলি আইনা ও টেকা দিছে। যে উঠিয়া দামান বেটা, ও টেকা লইয়া যাও, গিয়া তোমার বাপর চিকিৎসা করাও। দেখছস রে পুত, এই কুনু মানুষরে কুনু সময় অবহেলা করতে নাই, ছোট ভাবতে নাই। দেখছস তুই, কারে কুন সময় দিয়া উপকার পাইবে, একমাত্র আল্লায় জানে। আব্বা, আপনে ইতা চিন্তা বাদ দেইন, আপনার চিকিৎসা আগে দরকার। এরে, কুন্তা করো, দেখরায় না, আব্বার অবস্থা বেশি খারাপ, আগে আব্বারে চিকিৎসা করাও। ওই, তুমি এক কাম করো, তুমি দরজাটা লাগাই যাও। তুমি আব্বারে ধরো। আমার ছাত্তিটা নিয়া করো তুমি। যাও, যাও, দরজাটা লাগাও। আব্বা, তুমি আমারে ধরো, আমারে ধরো। ও আল্লাহ, তুমি কোন বায় থাকি কিতা কররায় আমি জানি না, আল্লাহ। আব্বা, তুমি চিন্তা করিও না। আব্বা, তোমার রহমত। চিন্তা করিও না। আহ, সামনে গেলে গাড়ি পাইলাম, আব্বা, একটু কষ্ট করি। তোমার বাবা তো আমারে ঋণী বানাইল। আব্বা, আপনে ইতা চিন্তা করবা না।